มีโอกาสเข้ามา บขส เก่าเมืองสารคามเด้อพี่น้องเด้อ เก็บบรรยากาศสู่พี่สู่น้องเบิ่งจักหน่อยพี่น้องเอ้ย ว่าเมืองสารคามนี่คนหลายบ่ รถกรุงเทพฯ น่าจะมีหลายรอบอยู่ดอกพี่น้องเอ้ย ผู้โดยสารนั่งรอ ห้องน้ำกับห้องน้ำฟรีนะพี่น้องเอ้ย โอ้ น่าจะมีบริการห้องน้ำฟรีทั่วประเทศไทยแล้วนี่ แต่ก่อนเสียเงิน เดี๋ยวนี้บ่ได้เสียเงินแล้วพี่น้อง บริการห้องน้ำฟรี จักหน่อย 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 โอ้ อันนี้เตรียมตัวลงกรุงเทพฯ บ่นี่ สงสัยเตรียมตัวลงกรุงเทพฯ พี่น้อง ช่วงกลางเว็นคนก็สิบ่หลายปานใดพี่น้องเอ้ย ค่ำๆ น่าจะหลาย เพราะว่าช่วงนี้คนบ่ทันได้มา ช่วงค่ำๆ คนลงกรุงเทพฯ น่าจะมาหลายพี่น้อง ช่วง ม.ใหม่ บขส. แก้งสนามนาง บัวใหญ่ สีดา โอ้ เมืองพล บ้านไผ่ บอระบือ ผู้สาวสารคามนั่งท่ารถ มีรถคิวสามล้อพี่น้องเอ้ย ใครสนใจอยากนั่งสามล้อเลาะเมืองก็ขอเชิญเด้อ บขส. เดี๋ยวผมจะพาพี่พาน้องย่างโซนพุ้นพี่น้องบัด ก็ย่างก็ระวังเด้อพี่น้องเอ้ย เพราะยังบ่ได้มาถึง มันอยากหลง พญานาค ตรงนั้นหัวพญานาคนะพี่น้องเด้อ ตรงนั้น ตรงนี้คือหางพญานาค ตรงนี้ชื่อสะพานมหาชัยพี่น้อง โอ้ ชื่อสะพานมหาชัยนะพี่น้องเด้อ หรือเพิ่นเอิ้นคลองสมถวิลพี่น้อง ว่าปลาอยู่ โอ้ย พี่น้อง ผู้ปลา นอนพักผ่อนพี่น้อง ผู้กระดุกดึงอยู่พี่น้องเอ้ย ปลาหลายอีหลีเนาะ ชานชาลาที่ผู้โดยสารมาพักผ่อนหรือมานั่งรอขึ้นรถ โอ้ อุบลราชธานีหนองคายพี่น้องเนี่ย อุบลราชธานีหนองคาย โอ้ ผู้สาวโผล่หน้ามาปะล้ออยู่ เฮาบ่มีรถพาขึ้นพี่น้องเอ้ย ได้ย่าง ได้ย่างเอา โอ้ พี่น้อง บางคนมาให้อาหารปลา บางคนมานั่งเล่น เออ ซาเล้ง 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 สี่แยก อยู่คลองสมถวิล สี่แยกเข้า บขส. เก่า เมืองมหาสารคาม หอนาฬิกาข้างหน้า จุดเก่า ที่เก่า สี่แยกคลองสมถวิล สะพานเจริญเดช เจริญลา เจริญลาเดช เจริญราชเดชเนาะ โอ้ย สะพานเจริญราชเดช เมืองมหาสารคาม หรือคลองโสมถวิลเด้อพี่น้องเด้อ